อุ๋งอิ๋งมีวันนี้ได้ ไม่ใช่โชคช่วย สวัสดีครับผม สวัสดียามมื้อแลงพี่น้องป้องปาย มาพบมาพ้อกันทางช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ ตกค่ำยามเย็นแล้วครับพี่น้อง 5 โมงแลงเนาะ โดยประมาณ คลิปนี้ก็สิมาเว้าฮอดจอดถึงเรื่องราวของเทพธิดาลำเพลินเงินล้าน ขวัญใจมหาชนของมิตรหมอแคนแฟนหมอลำ ในหัวข้อที่เว้าไปข้างต้นครับพี่น้อง อุ๋งอิ๋งมีวันนี้ได้ ไม่ใช่เพราะโชคช่วย จั่งใดจั่งกล้าเว้าจั่งซั้น ส่วนหนึ่งครับ หล่าน้อยอุ๋งอิ๋ง เป็นคนที่ดิ้นรน แล่นหาโอกาส แล่นหาความสำเร็จ มีเป้าหมายในชีวิตที่มั่นคง มีความฝันที่ยั่งยืน แล้วก็เป็นเด็กน้อยที่ยืนหยัด ยืนหยัดในความฝันของเจ้าของ ตั้งมั่น เป็นคนที่บ่ได้ยอมแพ้กับอุปสรรคต่างๆ กับนำอุปสรรคต่างๆ นั่น มาคิดวิเคราะห์ พร้อมที่จะปรับปรุงแก้ไข ในส่วนที่ผิดพลาด ในส่วนที่บ่เต็ม มาเติม มาเต็ม มาเสริม มาแต้ม อย่างเช่น หล่าน้อยอุ๋งอิ๋ง เป็นคนที่บ่อยู่นิ่ง เป็นคนที่บ่ได้อยู่ซื่อๆ ให้คนเสนอโอกาสมาให้ แต่หล่าน้อยอุ๋งอิ๋งจะคอยแสวงหาโอกาส โอกาสที่จะแสดงออก บนเวทีต่างๆ ตามพื้นที่ต่างๆ ใช้ความสามารถเจ้าของล้วนๆ ฝึกฝนพัฒนาตามท้องตลาดนัด แสวงหาพื้นที่ที่เจ้าของสิได้แสดงความสามารถ เฝ้าติดตามความเคลื่อนไหวของวงหมอลำ บ่ว่าวงเล็ก บ่ว่าวงน้อย วงดนตรีต่างๆ ไปหยังครับ ไปสอบถาม ค้นหา แล้วก็ไปสอบไปถาม ต้องการศิลปิน ต้องการนักร้อง ต้องการอยากได้หนูบ่ หนูอยากจะมาร้องเพลงจั่งซั้นจั่งซี้ เห็นบ่ครับ เฟซบุ๊กหล่าน้อยอุ๋งอิ๋ง จะมีแต่หยังครับ มีแต่โพสต์หางาน บ่ได้นอนให้งานมาหา มื้อใดว่างก็สิโพสต์หางาน มีงานให้หนูบ่ หนูอยากเฮ็ดงาน เป็นคนที่บ่งอมือ งอมืองอเท้าว่าซั่นเถาะ ไปสมัครตามวงหมอร้องหมอลำ ไปสมัครตามค่ายเพลงต่างๆ ดังที่ผ่านมา บ่ว่าจะเป็นค่ายทางอุบล วงดนตรีต่างๆ วงหมอร้องหมอลำก็ผ่านมาหลากหลายวง ที่หล่าน้อยอุ๋งอิ๋งได้ยื่นรายชื่อเนาะ ยื่นชื่อเสนอตัวเข้าไป เพื่ออยากจะไปเป็นส่วนหนึ่งในวงนั้นๆ จวบจนกระทั่งมาพ้อมาพบ ทางวงสาวน้อยเพชรบ้านแพง ใน นั่นมันคือวันเวลาและโอกาสที่มันเหมาะเจาะ สมกับที่บอสโจเพิ่นเคยเว้าไว้ วันเวลา โอกาส วันเวลาที่เหมาะสม มันสิแล่นเข้าหาเฮาเอง ในเมื่อเฮาพร้อม วันเวลาดีๆ มันจะมาเป็นของเฮา มื้อนั้น บอสโจ เป็นมื้อ ก็บ่ถือว่าว่างดอก แต่อาจจะเป็นความนึกคิดครึ้มอกครึ้มใจจั่งใด เลื่อนฟีดเลื่อนข้อความ บังเอิญไปพบไปพ้อข้อความที่หล้าน้อยอุ๋งอิ๋งส่งไป ข้ามเดือนข้ามปี เมื่อให้หล้าน้อยอุ๋งอิ๋งฮ้องเพลงให้ฟัง ก็เลยหยังครับ เลยมีความสนอกสนใจในซุ้มในเสียงของหล้าน้อยอุ๋งอิ๋ง พอแต่ถามอายุอานามแล้ว แสดงว่าเด็กคนนี้มีความสามารถ บ่ได้คิดว่าสิมาหาเป็นลูกตั้งแต่แรกเริ่มเด้ครับ เกิดความสงสาร แล้วก็ชอบในน้ำเสียง ชอบในความสามารถ จั่งรับเอาหล้าน้อยอุ๋งอิ๋ง เข้ามาสู่ชายคาสาวน้อยเพชรบ้านแพง แล้วก็เป็นบุญสัมพันธ์ หรือว่าบุญนำพาวาสนานำส่ง จั่งได้ฮับเอาหล้าน้อยอุ๋งอิ๋งมาเป็นบุตรบุญธรรม นั่นคือสิ่งที่ไทยศรีเกษบอกว่าหล้าน้อยอุ๋งอิ๋งบ่ได้เด่นบ่ได้ดัง เพราะโชคช่วย แต่เอาความสามารถมาแลกโดยเฉพาะ ชื่อเสียงหล้าน้อยอุ๋งอิ๋งที่ได้มา ต้องผ่านอุปสรรคต่างๆ นานา กว่าสิมาฮอดมื้อนี้ ถือว่าบ่ธรรมดาครับ เด็กน้อยคนหนึ่งจาก 16 ปัจจุบัน 19 ปี มื้อแลงอย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจ หล้าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพง เล่นอยู่ที่บ้านโนนสมบูรณ์ ตำบลโคกลาม อำเภอลำปลายมาศ จังหวัดบุรีรัมย์ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม